हेलो फ्रेंड्स, मैं राग और आज अलग बेलेग धरणर भिडियो नेशनल क्रास कार कथा मन में दीपलिना और तहते अपना जाने सके बहुते अलपते एन चिठी पासी कि तक कैसे यू लिखा ना चिठीन तहतर ठिकना और हठा तहत आल दीपलिना बार ऊर आया भिडिओ सब অনিমেষ বৰবৰা যিমান ধুনীয়াকৈ চিঠিখন লিখি পেলাই দিছিলে আমাৰ দীপলিনা বাইদেউ কি কয় কেনেকে লয় নিজৰ ফেন বুজিও পৰা নাই তোমাৰ নাম তো অনিমেষ ন থেংক ইউ ভেৰি মাছ মানে তুমি বৰ ধুনীয়াকৈ লিখিছিলা আচলতে মই কি ক'ম নাজানো আচ্ছা এনিৱে তুমি ক'ত থাকা নগাঁও নগাঁও উপলি কি কৰি আছা নেকি গান গোৱা accidental vocalist ও accident চলো কালো তো গুনগুনা হি আছে সাবো মে আমার ডিলিভার করিব গুনগুনা মানে ও মানে কি কম গুনগুনা হি আছে গুনগুনা নিহতে মোক সারপ্রাইজ কই লেডি বি যেতিয়া ফার্স্ট লেটার খন আহিছিলে আমার শুটিং অন আহিছিলে আর ফ্রেমত শুটিং অন আহিছিলে আর চিঠি খন সকলো ইতিমধ্যে দেখিছে পঢ়িছে শুনিছে एक्सीडेंटल वोकलिस्ट डेडिकेट कर गीति दिन भाई एनिमेशन डेडिकेट कर गीति रिलीज कर सकते सुनब गुनगुन पुनर कैसो यह निभास मरम आसल पाले खूब आवेगिक हो जाओ इने बहुत इमोशनल है थैंक यू वेरी मच वन सेकेंड गॉड ब्लेस यू थैंक यू गिफ्ट दिखा সিনেমাৰ মনৰ আশা এটা পূৰণ হ'ল কাৰণ আজি হয়তো হ'ব পাৰে চিঠিখনতে গোটেইখিনি আছিলে আৰু দীপলিনা বা সকলোলৈ মৰমৰ হয় সেইকাৰণে তেওঁ এনেকুৱা মৰমবোৰ পাই থাকে আমি সকলোৱে আশা কৰোঁ তেওঁ সদায় এনেকৈ ভাল কাম কৰক আৰু এনেকৈ মৰমবোৰ লৈ থাকক